현장에서 무편집으로 도깨보트 설치 영상입니다. 편집을 하지 않고 설치하는 영상을 올려봅니다. 국내에서 가장 빠르게 설치할 수 있는 도깨보트입니다. 자, 현장에서 무편집으로 15분 안에 설치하는 배는 없다고 생각합니다. 도깨보트는 혼자서 이렇게 조건이 안 좋은 장소에서도 배를 들고 이동할 수 있습니다. 처음부터 그런 생각을 갖고 도깨보트를 제작을 했고, 시간이 걸리더라도 이게 하나하나 튜브 하나하나 나눠져 있기 때문에 갖고 이동도 할 수 있습니다. 힘이 붙이고 나이가 드신 분들도 천천히 하면 시간 상관없이 한다면 아무 장소에서나 배를 설치할 수 있을 것 같습니다. 제가 지금 바람을 넣으려고 고속 펌프로 인버터를 사용해서 세팅해서 바람을 넣습니다. 압은 한 25 정도까지는 넣습니다. 에어 매트를 사용할 수는 없지만 우리 도깨보트는 에어 매트가 들어가지 않기 때문에 튜브에만 바람을 넣기 때문에 이 고속 펌프로 바람을 넣어서 사용하면 됩니다. 이 펌프의 단점은 한여름에 열을 받으면 먹통이 될 때가 있습니다. 도깨비 보트는 공기 양이 많지 않아서 한여름에도 실수를 안 하고 빨리 넣는다면 충분히 하고 또 충분히 할 수 있습니다. 이 펌프는 고압 게이지가 없습니다. 손으로 만지보고 튜브에 바람이 많이 들어가고 튜브가 딱딱했을 때까지 넣고 펌프 호스를 빼고 기계를 꺼주시면 됩니다.
지금 제가 조립하고 있는 배는 340 보트입니다. 바람을 넣고 배를 연결을 하고 조립을 해서 중간 프레임을 잡고 이동합니다. 노를 한쪽으로 뒤로 제가 돌려 놓는 이유는 무게 중심을 잡기 위해서입니다. 그립을 앞쪽으로 잡고 제가 이동하고 있습니다. 도깨비의 가장 큰 장점이라고 보면 됩니다. 타사는 바람을 넣고 이렇게 이동을 할 수 없습니다. 배가 물론 작은 배는 이동이 되는데 280 이상 되면 배를 혼자 들고 이렇게 이동할 수가 없습니다. 또한 만약에 힘들면 저 프레임을 분리를 해서 튜브를 한 개씩 이동해도 됩니다. 조건이 안 좋은 장소에서도, 이렇게 경사가 있는 그런 장소에서도 배를 가지고 이동을 할 수 있는 보트입니다. 자대판을 보트에 설치하기 전에 폴대를 앞쪽 밥상에 올려놓고 폴대를 조립해서 보트에 연결합니다. 제가 지금 폴대를 조립하고 있습니다. 저는 지금 원터치 폴대를 쓰지 않고 기존의 스프링 방식, 기존의 나사산 방식으로 쓰고 있습니다. 신형 폴대는 결합 부에 스프링을 넣어서 서로 마찰을 주는 방법으로 개발된 폴대입니다. 나사산은 제가 봤을 때는 한 바퀴만 제대로 물려도 쉽게 풀리지 않습니다. 그래서 저는 나사산을 최대한 줄여갖고 폴대를 지금 사용하고 있습니다. 기존에 지금 판매하는 폴대도 나사산이 3개 반입니다. 저는 1개 반을 더 줄여서 지금 나사산을 2바퀴만 사용해서 폴대를 조립하고 사용하고 있습니다. 핵심은 연결 부위에 스프링이 암놈과 쑥놈을 밀고 있습니다. 그렇기 때문에 한 바퀴만 물려도 사실 지금 제가 폴대를 사용해 보니까 자연적으로 풀린 적이 한 번도 없습니다. 그래서 제가 봤을 때는 원터치 폴대보다는 이 투터치 개념으로 가는 게 맞습니다. 2바퀴 돌리면 조립도 원터치처럼 빠릅니다. 원터치의 단점은 제가 사용해 보니까 연결 부위 물도 들어오고 폴대 무게도 늘어납니다. 금액도 좀 기존 폴대보다 더 비싸고, 또 3개 이상 조립했을 때 흔들림도 있고, 또 공차를 잡아서 흔들림을 줄이려고
공차를 최대한 잡고 이렇게 조립 원터치 개발되는 원터치는 또 이물질이 묻었을 때 잘 안 들어가고 반대로 잘 안 나올 수도 있습니다. 시간이 오래 쓰다 보면 그 공차가 늘어날 수도 있고 반대로 부식이 돼서 잘 안 들어갈 수도 있습니다. 제가 봤을 때는 나사선을 줄여서 사용하는 방법이 가장 좋은 방법이라고 생각합니다. 자, 보트 설치 끝입니다.